بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وعلى آله وأصحابه أجمعين، ومن استن بسنته واهتدى بهديه إلى يوم الدين، وبعد. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، ونادوا يا مالك ليقض علينا ربك، قال إنكم ماكثون. ނަރަކަވަންތަވެރިން ބުނާނެ ބަހެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ މިވަނީ، އެބައިމީހުންނަށް ނަރަކައިގަ ލިބޭ އެ ޢަޛާބުގެ ރަހަ ދެކެން ޖެހުމުން އެބައިމީހުން ނަރަކައިގެ ބަނޑޭރިކަމުގައިވާ މާލިކް ޢަލައިހިއްސަލާމަށް ގޮވާ އެބައިމީހުން ރޮއެ އާދޭސްކޮށް ބުނާނެ، ونادوا يا مالك، އޭ މާލިކު ޢަލައިހިއްސަލާމޭ، ليقض علينا ربك، ކަލޭގެފާނުގެ ވެރި ރައްބަށް ދަންނަވާށޭ ތިމަންނަމެން މަރުގަންނަވަން. އާދެ، ދުނިޔެ މަތީގަ ދިރިހުރުމަށްޓަކާ އެހާ ފޯރި ހުރި އިންސާނާ، ދުނިޔެ މަތީގަ ދިރިހުރުމަށްޓަކާ އެތައް ބައިވަރު ކަންތައްތަކެއް ކުރި އިންސާނާ، އޭނާއަށް ނަރަކައިގެ އެ ޢަޛާބު އިޙްސާސް ކުރަން ޖެހުމުން، އަދި އެ ޢަޛާބުން ސަލާމަތް ވެވޭނެ އެއްވެސް ގޮތެއް ނެތްކަން އެނގޭ ހިސާބަށް ދިޔުމުން، އަދި އެ ނަރަކައިގެ ޢަޛާބު ލުއިވެސް ނުވާނެކަން އެނގުމުން އެންމެ ފަހުން އެ އިންސާނާ މި އެދެނީ މަރުވުމަށްޓަކާ. އަދި އެބައިމީހުންނަށް ޑައިރެކްޓްލީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން ދެންނެވޭނެ އެއްވެސް ފުރުޞަތެއް ނެތްކަން އެނގުމުން، ނަރަކައިގެ ބަނޑޭރިއެއްކަމުގައި ވާ، ނަރަކައިގެ ކަންތައްތައް ބެލެހެއްޓުމުގެ މަސްއޫލިއްޔަތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަވާލު ކުރައްވާފައިވާ އެންމެ އިސް މަލާއިކަތާ މާލިކު ޢަލައިހިއްސަލާމްގެ އަރިހުން މި އެދެނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދަންނަވާ ދޭށޭ ތިމަންމެން މަރުގެންނެވުމަށްޓަކާ. ކިހިނެއްތޯ ޖަވާބު މި އަންނަނީ؟ قال إنكم ماكثون. މާލިކު ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، ތިޔަބައިމީހުން ތިޔަ ތިބި ގޮތަށް ތިބުމޭ އޮތީ. މާނައަކީ މަރުވުމެއް ނެތޭ. އެބައިމީހުންނަށް ހަމަޖެހިގެން ދިރިއުޅުމެއްވެސް ނެތް. އަދި މަރުވުމެއްވެސް އެ ޙާލަތުގަ ނެތްކަން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ. އާދެ، ނަރަކަވަންތަވެރިންނަށް އެތާގަ ކަންވެގެން ދާނެ ގޮތް ސިފަކޮށްދެއްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، كلما نضجت جلودهم بدلناهم جلودا غيرها ليذوقوا العذاب. އެބައިމީހުންގެ ހަންގަނޑު އެކީ އެކައްޗަށް ފިހި ހަލާކުވެގެން ދާއިރަށް، بدلناهم جلودا غيرها، އަނެއްކާވެސް އާ ހަންގަނޑެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް ދެއްވައޭ. އެ ކީއްވެގެންތޯ؟ ليذوقوا العذاب. އެއީ އެ ޢަޛާބުގެ ރަހަ އިތުރަށް ދެކުމަށްޓަކައޭ. އެއީ އެއްވެސް ޙާލެއްގަ އެބައިމީހުންނަށް އޮތް ހެވަކަށް ވީތީއެއް ނޫން، އެއްވެސް ޙާލެއްގަ އެހެނެއް ނޫން އެއީކީއެއް. އެހެން ނަމަވެސް، އެބައިމީހުންނަށް އެ ޢަޛާބުގެ ރަހަ އިތުރަށް ލިބުމަށްޓަކާ އަނެއްކާވެސް އާ ހަންގަނޑެއް، އަނެއްކާ އެ ހަންގަނޑު ހަލާކުވާއިރަށް އަނެއްކާ އާ ހަންގަނޑެއް، އަނެއްކާ އެ ހަންގަނޑު ފިހި އެއްކޮށް ހަލާކުވާއިރަށް އަނެއްކާ އާ ހަންގަނޑެއް. އެގޮތުގަ މަރުވުމެއް ނެތި، އަދި ހަމަޖެހިގެން ދިރިހުރުމެއްވެސް ނެތި އެބައިމީހުން އަބަދުގެ އަބަދަށް ތިބޭނެ ކަމުގަ ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވަނީ. އެހެންކަމުން މީ މި ނަރަކައިގެ ހަގީގަތަކީ ޤުރުއާނުގެ އެތައް އާޔަތްތަކެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ނަރަކައިގެ ހަގީގަތް އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވާފަވަނީ. މި ނަރަކައިން ސަލާމަތްވޭތޯ ދުނިޔެ މަތީގަ އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރަންވީ. އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކަށް ބޯލަނބާ، އެކަލާނގެ ނަހީ ކުރެއްވި ކަންތައްތަކުން ދުރުހެލިވާ ބައެއްގެ ގޮތުގަ، ރަނގަޅު މުސްލިމުގެ ގޮތުގަ ދުނިޔެ މަތީގަ ދިރި އުޅެއްޖެ ކަމުގަ ވާނަމަ، އެ ނަރަކައިގެ ނުރައްކާތެރިކަމުން ސަލާމަތްވެ، ސުވަރުގެ ވަންނަ ބައެއް ކަމުގަ އަޅުގަނޑުމެން ވެގެން ދާނެ. އާދެ، ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ނަރަކައިން ސަލާމަތްވެގެންވާ ބައެއް ކަމުގަ ލެއްވުން. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم. وآخر دعوانا أن الحمد لله رب العالمين.